같이 사도신경으로 예배 나누도록 하겠습니다. 나는 전능하신 아버지 하나님 천지의 창조주를 믿습니다. 나는 그의 유일하신 아들 우리 주 예수 그리스도를 믿습니다. 그는 성령으로 잉태되어 동정녀 마리아에게서 나시고 본디오 빌라도에게 고난을 받아 십자가에 못 박혀 죽으시고 장사되기 사흘 만에 죽은 자 가운데서 다시 살아나셨으며 하늘에 오르시어 전능하신 아버지 하나님 우편에 앉아 계시다가 거기로부터 살아있는 자와 죽은 자를 심판하러 오십니다. 나는 성령을 믿으며 거룩한 공개와 성도의 교제와 죄를 용서받는 것과 몸의 부활과 영생을 믿습니다. 아멘. 같이 찬송가 347장 1절 2절 4절 찬송드리겠습니다. 허락하신 새 땅에 들어가려면 마음의 준비하여 힘써 일하세. 여호수아 군나라 앞으로 가세. 주님 품일세. 시험한 난장에도 낙심 말고서 마음의 걱정 버리고 힘써 일하세. 여호수아 군나라 앞으로 가세. 우리가 처소는 주님 품일세. 이럴 곳이 아직도 많이 있으니 담대하게 나가서 힘써 일하세. 여호수아 앞으로 가세. 우리가 할 처소는 주님 품일세. 안성화 형제 나와서 기도 드리겠습니다. 기도드리겠습니다. 사랑과 은혜가 많으신 하나님 아버지, 오늘 또 이 귀한 주일날 이 자리에 모여서 함께 찬양하고 예배하게 하시면 감사드립니다. 주님, 저희가 기도로 이번에 새벽주 기도회로 저희가 모여서 기도할 텐데 좀 더 주님을 알아가고 주님께 더욱더 높일 수 있는 자들이 될 수 있게 하시고 더욱더 그들이 소망을 주님께 기도할 수 있는 시간이 되었으면 좋겠습니다. 또 오늘 말씀 전하신 목사님께도 힘 주시어서 저희들이 그 말씀을 듣고 배우고 느낄 때 그것들을 단순히 이 순간만 듣고 흘러가는 것이 아니라 그것들을 실천해 나갈 수 있는 주님의 백성들 될 수 있도록 주님께서 사용하여 주시옵소서. 감사합니다. 예수님 이름으로 기도했습니다. 네. 오늘 성경 말씀은 갈라디아서 6장 6절에서 10절까지 말씀입니다. 정도 읽도록 하겠습니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 알아. 스스로 속이지 말라. 하나님은 없이 열매를 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 우리가 스스로 속이지 죄송합니다. 자기 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 성령의 열매를 낙심하지 말지니 포기하지 아니하면 해할 열매를 거두리라.
다 같이 읽겠습니다. 그러므로 우리는 희의 대로 모든 일에 착한 일을 하되 또 믿음의 가정들에게 넘치리라. 네, 목사님 오셔서 성경 말씀 전하시겠습니다. 심음과 거둠의 법칙이라는 제목으로 심음과 거둠의 법칙이라는 제목으로 하나님의 말씀 나누도록 하겠습니다. 갈라디아서를 시작한 지가 그렇게 많이 되었는지 잘 모르겠는데 어느덧 6장 얼마 남지 않았습니다. 갈라디아서 심음과 거둠의 법칙. 지난주에 너희가 짐을 서로 지라라는 제목으로 죄가 드러난 자들을 비롯해서 공동체를 향한 말씀을 나눴죠. 그죠? 공동체를 향한 말씀을 나눴는데 오늘은 공동체를 향한 말씀도 있는데 말씀을 가르치는 자에 대해서 또 전체적으로 우리가 어떠한 자세를 가져야 되는지에 대해서 말씀을 하고 있습니다. 아마도 거짓 교사들이 미혹해서 거짓 교사들이 유혹을 해서 이 말씀을 가르치는 자에 대해서 재정을 끊었던 것 같습니다. 그러나 굉장히 중요하게 우리가 생각을 해야 합니다. 말씀을 가르치는 자에 대해서. 그리고 또 우리가 공동체를 생각하지 아니할 수가 없는 거죠. 자, 오늘 첫 번째 심음과 거둠의 법칙 첫 번째 말씀을 가르치는 자를 위해 심어야 합니다. 말씀을 가르치는 자를 위해서 심어야 합니다. 자, 6절 말씀을 보면 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라 했습니다. 가르침을 받는 자는 누굽니까? 갈라디아 성도들이고 또 오늘날로 치면 우리죠. 여러분들입니다. 여러분들. 가르침을 받는 여러분들은 말씀을 가르치는 자. 말씀을 가르치는 자는 누굽니까? 여기 갈라디아 배경으로 말하면은 사도 바울일 것이고 오늘날로 치면 누구죠? 저 같은 목회자죠. 저 같은 목회자를 일컫는 말입니다. 그래서 여러분들은 목회자와 모든 좋은 것을 함께 해야 합니다. 목회자에 대해서 모든 좋은 것을 함께 해야 합니다. 여기서 모든 좋은 것이라는 것은 어떤 거냐 하면 물질적인 것을 포함을 해요. 그러니까 물질적인 게 좀 비중이 들어가 있는 겁니다. 그래서 가르침을 받는 여러분들은 목회자에게 물질적인 것들을 포함한 모든 좋은 것들을 함께 할 수 있어야 됩니다. 여러분, 저 같은 목회자는 교회에서 주는 사례를 가지고 삽니다. 저 같은 목회자는 교회에서 주는 사례를 가지고 사는데 여기에 대해서 혹시라도 여러분들이 이상하다 이렇게 생각하는 지체들이 있다면 절대 그렇게 생각하면 됩니다. 절대 그렇게 생각하면 안 돼요. 가르침을 받는 자는 말씀을 가르치는 자에게 모든 좋은 것을 함께 할 수 있어야 됩니다. 여러분, 예수님도 누가복음 10장 7절에 이렇게 말씀을 하고 있습니다. 그 집에 유하며 주는 것을 먹고 마시라. 일꾼이 그 싹을 받는 것이 마땅하니라 라고 말씀을 하고 있습니다. 일꾼이 그 싹을 받는 게 당연하다라고 말씀을 하고 있는 것이죠. 예수님의 말씀을 받아서 바울 역시 디모데전서 5장 18절에서 그대로 인용을 하고 있습니다. 일꾼이 그 싹을 받는 것은 마땅하다라는 것이죠. 목회자가 목회적 돌봄을 함으로 인해서 사례를 받는 것은 당연하다라고 예수님과 또 사도 바울이 그 말씀을 그대로 인용해서 성경에서 분명하게 이렇게 이야기를 하고 있는 겁니다. 고린도전서 9장 11절에도 이렇게 이야기를 하고 있어요. 우리가 너희에게
신령한 것을 뿌렸은즉 너희의 육적인 것을 거두기로 과하다 하겠느냐라고 기록을 하고 있습니다. 여러분, 젊어서부터 여러분들 때부터 목회자를 잘 섬겨야 됩니다. 이런 것들을 젊어서부터 좀 잘 배워 나갈 수 있으면 참 좋겠습니다. 이게 바로 거둘 수 있는 법칙이 되는 거예요. 목회자를 위해서 심는 게 곧 여러분들이 거두는 방편이 되는 겁니다. 예수님은 목회자를 위해서, 말씀을 가르치는 자를 위해서 여러분들이 가진 모든 좋은 것을 함께 할 것을 우리에게 말씀하고 계시다 하는 것이죠. 여러분, 7절에 보면 이렇게 이야기를 하고 있죠. 스스로 속이지 말라라고 이야기를 했습니다. 자, 스스로 속이지 말라. 이게 무슨 말입니까? 하나님이 정해놓으신 질서를 무시하지 말라 이 말입니다. 여러분들이 목회자를 섬기는 것은 하나님이 정해놓으신 질서라는 거예요. 스스로 속이지 말라. 목회자를 향해서 전심으로 최선을 다해서 섬기라고 이야기를 하고 있는 겁니다. 하나님은 업신여김을 받지 아니하시나니, 하나님이 업신여김을 받지 아니하신다. 하나님이 조롱을 당하시거나 우롱받지 아니하신다 이 말인데, 계속해서 같은 맥락에서 이야기를 하고 있는 거예요. 목회자에게 최선을 다해라. 말씀을 가르치는 자를 위해서 심으라고 계속해서 이야기를 하고 있는 겁니다. 무엇으로 심든지 그대로 거두리라. 무엇으로 심든지 그대로 거두리라. 이거는 일반적인 모든 영역에 그대로 포함되는 겁니다. 우리가 콩심은대 공부하고 팔심은대 판단도 하죠. 열심히 공부해야 좋은 성적을 거두죠. 네? 어떤 자격증을 따기 위해서는 그 자격증을 따기 위해서 최선을 다해서 준비를 해야 그 자격증을 딸 수 있듯이, 무엇으로 심든지 그대로 거두리라는 것은 하나님께서 정해놓으신 불변의 법칙, 모든 영역에 적용이 되는 말씀이면서, 그러면서도 마찬가지로 특별히 말씀을 가르치는 자를 향한 말씀이기도 한 거예요. 말씀을 향한 자를 위해서 심을 때 거두게 된다라는 그런 말씀으로 여러분들이 그렇게 갈라디아서는 말씀을 하고 있는 겁니다. 여러분, 제가 장년층을 상대로 이렇게 말씀을 전하기는 조금 낯간지럽다 그래야 되나? 조금 떨리는지 잘 모르겠는데, 이게 분명한 명백한 하나님의 말씀입니다. 분명하고도 명백한 하나님의 말씀이고, 예수님과 사도 바울이 분명하게 선명하게 우리에게 지적을 하고 있는 거예요. 여러분, 저한테 잘해라, 여러분 나한테 잘해라, 이 말을 하는 게 아니에요. 여러분들이 복을 받고 여러분들이 하나님의 은혜와 특별한 선물을 누리는 복된 삶을 살아가기 위해서는 목회자를 대하는 근본 마음이 좋아야 됩니다. 기본 마음 태도가 여러분들이 깨끗하고 선해야 됩니다. 아름다워야 됩니다. 그런 마음이 아니라면 심었을 때 거둘 생각을 하지 말아라 이 말이에요. 며칠 전이 아니죠. 지지난주입니까? 지지난주에 초등부에 무슨 초등학교 저학년 아이가 예배드리기 앞서서 저한테 음료수 하나를 가져다 줬어요. 직접 가져다 준 건 아닌데 누구 선생님을 통해서 저에게 가져다 줬어요. 부끄러웠나 봐요. 그래서 제가 그 음료수를 제가 설교하기 전에 일부러 다 마셨어요. 너무 고마워가지고. 이 저학년 아이가 목회자를 섬긴 거죠. 말씀을 가르치는 자를 위해서 심은 거죠. 그거를 엄마 돈으로 산 게 아니고 자기 용돈 모아가지고 샀다. 자기 용돈 모아가지고 사가지고 제가 그 어린 여학생이
너무 고마워가지고 제가 그거를 받아가지고는 사무실 와가지고 다 마셨어. 그리고는 딱 가가지고는 이게 고맙다고 인사를 했는데 부끄러웠는지 인사를 했는데 뭐 안 쳐다보더라고요. 너무 고맙더라고. 어쨌든 여러분들 때에 목회자를 향한 마음을 활짝 열어요. 여러분들 때에 목회자를 향한 마음을 활짝 열어요. 여러분들 때의 마음을 이렇게 활짝 열지 않으면 여러분들이 일단 복 받기는 일단은 생각을 접어야 되고, 그리고 여러분들이 마음을 활짝 열지 않으면 목회자들이 생활하는 게 어려워요. 목회자들도 생활하는 게 어려워지기 때문에 목회자들도 생활이 쪼그라들고 사역을 마음껏 할 수 없는 그런 형편에 놓이게 되는 거예요. 그런 형편에 놓이게 되면 저도 마음껏 사역할 수 없으면 여러분들과 이렇게 힘있게 전진해 나갈 수 있겠습니까? 그럴 수가 없는 거예요. 그러기가 힘들어지는 겁니다. 이게 연쇄적으로 서로가 서로에게 반작용이라고 해야 됩니까? 이게 서로가 긴밀하게 연결이 되어 있기 때문에 서로가 서로를 향하여서 최선을 다해서 믿음으로 섬기고, 특별히 말씀을 가르치는 자를 위해서 여러분들이 심으며 나아가야 된다. 제가 초등부의 여학생 아이를, 박모모 여학생 아이를 이야기를 했는데, 여러분들도 잘하고 있어요. 우리 리더들을 비롯한 우리 몇몇 지체들은 보면 제가 생각하기에도 과할 정도로 저를 섬기는 그런 지체들이 있습니다. 너무 감사해요. 너무 고맙고 제가 위에서 기도하고 축복합니다. 정말 젊어서부터 이런 마음을 가지고 목회자를 섬기는 지체들에게 정말 앞으로 더 큰 하나님의 은혜와 복이 임하기를 기도하고 축복을 합니다. 그런데 우리가 여기에서 한 걸음 더 나아갈 수 있으면 좋겠어요. 우리 경산중부교회 담임 목사님을 여러분들이 한 번쯤 좀 생각을 해서 특별히 담임 목사님을 또 이렇게 섬기는 그런 마음이 여러분들에게 활짝 열릴 수 있으면 좋겠습니다. 우리가 더 멀리 보고 더 크게 내다볼 수 있는 믿음의 큰 그릇이 돼요. 믿음의 큰 그릇이 돼요. 내 것만 챙기는 이런 작은 그릇으로는 하나님의 은혜와 은사 모든 선물들을 다 담아낼 수가 없어요. 우리가 그릇을 크게 가질 때 하나님께서도 더 큰 은혜와 선물을 우리 청계대학교 위에 부어주시는 거예요. 여러분들 잘하고 있지만 말씀을 가르치는 자를 위해서 전심으로 마음을 활짝 열고 최선을 다해 심는 여러분들 되시기를 바랍니다. 아멘. 아멘. 자, 두 번째. 성령을 위해 심어요. 성령을 위해 심어야 합니다. 자, 8절에 보면 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라 했습니다. 사실 이 갈라디아서가 지금 8절 말씀 처음부터 끝까지 이런 말씀을 계속해서 하고 있죠. 얼마 전에도 육체의 소욕에 대해서 말씀을 나눴고 성령의 열매에 대한 말씀을 나누지 않았습니까? 육체의 일은 타락한 인간의 저급한 본성에서 나오는 모든 종류의 악과 죄를 의미합니다. 여러분, 갈라디아서에서 자꾸 언급을 하고 있으니까 이야기를 하는데, 여러분들 이 육체를 위해 심는 이 일을 철저히 끊어버릴 수 있어야 돼요. 20대 때 유혹이 굉장히 강렬하게 찾아옵니다. 이 육체의 소욕, 욕심, 이런 부분들이 20대 때 굉장히 강렬하게, 그것도 너무너무나 매력적이게 멋지고 아름다운 모습으로 우리에게 찾아온다는 거예요. 여러분, 이러한 일들을 여러분들의 삶에서
철저히 냉정하게 확실하게 끊어버리지 않으면 안 된다는 거예요. 여러분, 자기 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거둔다라고 말씀을 하고 있는 거예요. 여러분, 이 썩어질 게 뭡니까? 허무한 거예요. 허무한 거. 허망한 거. 궁극적으로는 영원한 멸망을 의미하는 겁니다. 육체를 위하여 심는 자는 허무한 인생, 허망한 인생, 영원히 멸망한 인생이 될 것을 이야기를 하고 있는 거예요. 여러분, 계속 똑같은 얘기, 계속 몇 주간 이렇게 반복되는 이야기에서 조금 지겹을런지 잘 모르겠는데, 여러분, 음란한 것들을 여러분 대적하시기 바랍니다. 여러분, 음란을 철저히 대적해요. 신약 성경에 예수님께서, 정확하게 어딘지 모르겠는데, 눈이 범죄하면 한쪽 눈을 가지고 지옥에 떨어지는 것보다 한쪽 눈을 빼버리는 게 낫다. 뭐 이런 말씀들이 있지 않습니까? 정말 눈을 뽑아버리라는 말은 아니고, 그만큼 철저하게 죄를 대적하고, 그만큼 철저하게 육신의 일을 대적하고 싸우라는 거예요. 죄와 싸우되 피 흘리기까지 싸우라고 말씀을 하고 있잖아요. 생명을 다해서, 목숨을 다해서, 여러분, 그 일을 위해서는 정말 여기에 내가 넘어가면 죽는다는 그 심정으로 싸워야 돼요. 여러분, 세상 사람들은 남들 다 하는데 왜 니네는 못한다 그러냐 라고 말을 할 수 있을지 모르겠지만, 우리가 하나님 앞에 정직하고 하나님 앞에 바르게 선 자로서 깨끗하고 정결한 모습으로 나아가야 되고, 우리의 몸을 철저히 지켜나가야 돼요. 여러분, 음란을 대적하세요. 난 절대 여기에 넘어가지 않는다. 반드시 싸워 이긴다. 요셉처럼 보디발의 아내가 작정하고 덤벼들어도 작정하고 도망칠 수 있는 그런 사람이 되어야 돼요. 요셉이 만약에 그때 보디발의 아내의 유혹에 마지못해 넘어갔다고 생각을 해보세요. 창세기에 요셉 이야기 나오겠습니까? 어떻게 나올는지 잘 모르겠는데, 요셉이 그 자리를 옷이 찢어지는 한이 있더라도 그 자리를 도망쳤잖아. 여러분, 그런 사람이 되어야 되는 거예요. 사무엘 상하에 다윗이 우리아의 아내 밧세바를 범한 사건 나오죠, 그죠? 여러분, 이 다윗이 우리아의 아내 밧세바를 범함으로 인해서, 간음죄 및 살인죄를 저지름으로 인해서 다윗 가문이 그 이후로 가정이 엉망진창 박살난 스토리를 그 이후로 쭉 전개되는 것을 볼 수가 있어요. 물론 다윗이 사도행전에 보면 하나님의 마음에 합한 자라고 칭찬을 받는 그런 말씀을 언급하고 있습니다만은, 사실 우리아의 아내 밧세바를 범한 거를 결국 잘했다고 칭찬할 수가 없죠. 결국 나단 선지자 앞에 통곡하며 회개하는 일이 일어났지 않습니까? 나단 선지자가 와가지고 심상이 눈물로 인하여 들뜰 정도로 눈물을 흘리는 회개하는 일을 했잖아요, 결국에. 여러분, 작정하고 요셉처럼 음란의 자리를 박차고 도망 나오는 그런 믿음의 결단을 하고 이 음란과 대적해 보시기 바랍니다. 그리고 여러분, 또 술, 직장생활, 사회생활 하다 보면, 또 군대 있을 때 보면 술과 굉장히 밀접하죠. 굉장히 밀접할 거예요. 여러분, 이 술이라는 이것에 대해서도 여러분 극히 조심해요. 그리스도인과 비그리스도인, 세상 사람들 다 하는데 뭐 그렇게 별나다고 그렇게 하느냐, 그런 소리 들어가면서 신앙생활 좀 해보세요.
정말 별나다라는 소리를 들어가면서 신앙생활 한번 해보세요. 정말. 물론 저도 20대, 20살 때부터 제가 군대 제대하고 술 끊었어요. 저는 20살부터 술을 마시기 시작해가지고 군대에 있을 때까지 술을 마시고는 이제 23살 제대를 하면서 제가 이제 술을 끊었는데, 제 짧은 20살, 21살, 22살, 23살 제대하면서 제가 끊었으니까 약 한 3년 술을 마셔보니까 술 마셔가지고 득대 하나도 없더라고요. 오히려 술 마시니까 뭐 이상한 기분에 더 죄를 짓게 되고, 더 악하게 되고, 더 거만하게 되고, 더 범죄에 노출이 되지. 술 마셔가지고 예수 그리스도를 닮아가더라. 술 마셔가지고 기도회를 사모하더라. 술 마셔가지고 영혼을 구원하고 제자 세우는 일에 앞장서더라. 절대 그럴 일, 절대. 술 마셔가지고 하나님의 영광을 드러내고, 술 마셔가지고 제자를 세우고, 술 마셔가지고 청년대학교에 부흥이 임하고, 술 마셔가지고 상처 입은 지체들이 회복되어서 그리스도의 사랑이 뜨겁게 일어나는 그런 일 절대 안 일어나, 절대. 개중에 보면은 어머니들께서 술을 요리로 사용하시는 분들이 있어요. 술을 요리로 이렇게 음식 만들 때 사용하시는 분들이 있거든요. 그렇게 사용하는 거는 얼마든지 장려할 만하죠. 근데 제가 지금 뭘 이야기하는지 알죠? 제가 지금 뭘 말씀드리는지 다 알죠? 여러분, 육체를 위하여 심으면 썩는다는 거예요, 썩는다. 썩어 자빠진다는 거예요, 여러분. 제발 여러분들 때에 음란과 술, 담배는 제가 잘 안 해봐가지고 잘 모르겠는데, 담배 피우면 막 기분 좋고 막 황홀하고 막 그런지는 잘 모르겠는데, 여러분 이런 것들 정말 그리스도인으로서의 그 정체성을 다시 한번 회복하고, 여러분 이런 것들을 능히 철저히 대적해 나가는 그런 사람들이 될 수 있기를 바랍니다. 성령을 위해 심는 여러분들이 되어야 됩니다. 성령을 8절 하반절에 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라 라고 말씀을 하고 있는 거예요. 성령을 위해 심는 자는 영원한 생명을 하나님으로부터 선물을 받게 되고, 하나님의 모든 은혜와 은사와 하나님의 모든 축복의 선물을 받아 누리게 된다라고 말씀을 하고 있는 거예요. 여러분, 사람이 주는 사탕 하나에 만족하시겠습니까? 아니면 하나님께서 주시는 하나님의 형용할 수 없는 은혜와 사랑, 측량할 수 없는 은혜를 받으시겠습니까? 사람이 주는 몇 푼에 넘어가시겠습니까? 하나님이 주는 한량없는 은혜를 받으시겠습니까? 사람이 주는 것과는 비교가 안 돼요. 비교가. 성령을 위해 심음으로 말미암아 정말 그리스도인의 성품, 이 또 성령의 9가지 열매를 더듬는 여러분들이 될 수 있기를 바라고, 하나님으로부터 모든 좋은 것, 하나님으로부터 말미암는 한량없는 은혜와 사랑을 넘치도록 받아들이는 여러분들 될 수 있기를 바랍니다. 자, 그렇다면은 성령을 위해서 심는 것, 우리가 뭘 해야 성령을 위해서 심는 겁니까? 제가 이거는 늘 레파토리처럼 자주 이야기했죠. 성령을 위해서 심는 것, 첫째, 하나님과의 교제입니다. 하나님과의 교제. 하나님과의 교제, 제일 중요한 것 뭡니까? 예배죠, 예배. 성령을 위하여 심는 것, 하나님과의 교제, 제일 중요한 것 아닙니까? 예배입니다, 예배. 그 다음, 성령을 위하여 심는 것 두 번째, 성도들과의 교제입니다. 성도들과의 교제, 뭡니까? 목장 모임이죠. 제가 늘 반복하는 게 이거 아닙니까? 예배와 목장, 예배와 목장. 하나님과의 교제, 성도와의 교제, 예배와 목장을 통하여서 우리가 성령을 위하여 심는 것. 이렇게 예배와 목장을 통하여 성령을 위해 심을 때에 사람이 주는 아이스크림 하나에 만족하는 인생이 아니라 하나님께서 부어주시는 한량없는 은혜와 능력과 은사와 성령의 열매를 더듬는 복된 인생이 되어진다라는 것이죠. 여러분, 예배에 최선을 다하고 목장 모임에 생명을 다하는 여러분들이 될 수 있기를 바랍니다. 그리고 올해는 책 나눔이 다 끝났어요. 올해는 할 수만 있다면 내년에
기회가 주어졌을 때 책 나눔에 또 동참하는 여러분들이 될 수 있기를 권면드립니다. 그리고 또 기도하고 또 광고도 해왔지만은 세겹줄 기도회에 여러분 한번 작정을 하세요. 세겹줄 기도회에 작정하고 한번 해보세요. 이게 성령을 위해 심는 거예요. 보니까 벌써 중고등부 몇 명은 저기다가 이름 벌써 썼더라고. 우리 지체들 중에 저기 이름 쓴 지체들 있어요? 느리네. 이 치고 나가야 돼. 성령을 위하여 심는 일에는 참 치고 나가야 되는데 이 우리가 중고등부 동생들보다 느려갖고 이게 안 되는데 치고 성령을 위하여서는 여러분 한 박자 더 빠르게 한 박자 더 빠르게 남보다 먼저 딱 치고 나가는 그런 것도 필요합니다. 여러분 전출은 못하더라도 여러분 결단하고 한번 성령을 위해서 심어보는 여러분들 될 수 있기를 바랍니다. 아멘. 자, 마지막 세 번째. 첫째는 뭐였어요? 말씀을 가르치는 자를 위해 심어라. 두 번째, 성령을 위해 심어라. 마지막 세 번째, 우리 지체를 위해 심어라. 우리 지체를 위해, 성도를 위해 심어라. 우리 지체, 특별히 오늘 갈라디아서 6장 9절 10절에서 말하는 것은 우리 지체를 위해 심으라고 이야기를 합니다. 9절부터 한번 읽으면 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라 했습니다. 우리가 선을 행하되 이 선은 모든 종류의 착한 일을 의미합니다. 모든 종류의 착한 일을 의미할 뿐더러 앞선 6절에서 말씀하고 있듯이 말씀을 가르치는 자를 잘 대접하는 것도 포함하는 의미가 있습니다. 여러분 그리고 10절 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라 라고 말씀을 하고 있는 거예요. 자, 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 해야 되겠지만은 더욱 믿음의 가정들에게 하라고 말씀을 하고 있는 거예요. 여기서 우선순위, 착한 일, 선을 행하는 것에 있어서도 우선순위를 정해주고 있는데 더욱 믿음의 가정들에게 하라고 이야기를 하고 있는 거예요. 여러분, 더욱 우리 지체들을 섬기는, 더욱 우리 지체들을 위해 심는 여러분들 되시기를 바랍니다. 서로서로 심어요. 서로서로 사랑하고 믿음으로 권면하고 위하고 기도해주고 심는 여러분들이 되어야 되는 거예요. 여러분 요한복음 13장 35절에 이렇게 말씀하고 있습니다. 너희가 서로 사랑하면 이로써 모든 사람이 내 제자인 줄 알리라 했습니다. 여러분들이 서로서로 사랑해야 되는 거예요. 여러분들이 서로서로 사랑할 때 밖에 있는 모든 사람들이 예수님의 제자구나, 이것을 알게 된다라고 이야기를 하고 있는 거예요. 요한복음 13장에서. 그래서 사도 바울도 더욱 믿음의 가정들에게 먼저 하라, 더욱 믿음의 가정들에게 하라라고 이야기를 하고 있는 거예요. 여러분들 간에 서로서로 내가 먼저 섬기고 사랑하고 심어주는 그런 귀한 관계가 되어줄 수 있기를 바랍니다. 실제적인 도움을 줘야 돼요. 실제적인 도움. 여러분들 간에는 정말 뭐가 필요한지 긴밀하게 아는 사이가 되어 있을 건데, 정말 이 친구에게 어떤 게 진짜 필요한 건지 실제적인 도움을 줄 수 있는 그런 관계가 되어 있어요. 10절에 우리는 기회 있는 대로 하라라고 했는데, 이 기회 있는 대로라는 것은 최선을 다해 섬기라는 거예요. 힘을 다해 섬기라는 것을 이야기를 하고 있는 겁니다. 여러분, 그런데 지체들끼리 서로서로 이렇게 섬기고 하다 보면 힘들죠? 잘 안 되죠, 그죠? 이게 내 맘처럼 쉽게 잘 안 될 때가 있어요. 제가 볼 때는 마지막 세 번째가 제일 힘든 것 같아요. 첫 번째, 말씀을 가르치는 자를 위해 심으라. 이거 생각보다 쉬워요. 말씀을 가르치는 자를 위해 심는 것은 생각보다는 쉬워요. 자, 두 번째, 성령을 위해 심으라. 예배 드리는 거
내가 와서 예배 드리면 돼. 그리고 목장 참여하는 거 자리에 앉아 있으면 돼. 뭐 특별히 그렇게 어렵지 않아. 그런데 지체를 섬기는 거, 이거는 조금 힘들어. 이건 이 관계를 해야 되기 때문에 그래요. 관계. 자, 그래서 9절에 뭐라고 이야기합니까? 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라라고 때가 이름에 거두리라라고 말씀을 하고 있는 거예요. 이 세 번째, 우리 지체를 섬기는 일에는 낙심이 찾아옵니다. 우리 지체를 섬기는 일은 때로는 낙심이 찾아와가지고 포기하고 싶어요. 그렇다니까. 그렇게 되더라고. 나도 해보니까. 제일 힘든 게 우리끼리 서로 사랑하고 섬기고 세워주고 믿음이 약한 자 일으켜주고 이 우리 지체 섬기는 게 제일 힘든 거야. 그래서 낙심이 되고 안 하려고 그래. 포기가 된다는 거죠. 여러분 그런 경험 없습니까? 있잖아, 그런 경험. 또 섬기다 보면은 또 어떤 일이 있어요. 다툰다니까. 섬기다 보면 또 우리끼리 싸워. 싸움이 일어나. 또 우리끼리 분쟁이 일어나. 그래가지고 누구 파 막 이렇게 분쟁이 생기가 갈라지고 누구 라인이고 그냥 이거 농담 삼아 하는 겁니다. 안성아 라인이고 성주 라인이고 재민이 라인이고 하은이 라인이고 막 분파가 생긴다니까. 여러분, 이러한 낙심과 포기까지도 이겨내는 여러분들 되시기를 바랍니다. 낙심하지 말고 포기하지 않으면 때가 이름에 거두게 되는 은혜를 베풀어 주신다는 것. 아름다운 하나님의 놀라운 은혜와 은사와 선물을 더하여 주신다라는 것이죠. 여러분, 마태복음 5장 10절 이하에 이렇게 말씀을 하고 있습니다. 의를 위하여 박해를 받은 자는 복이 있나니. 이렇게 의를 위해 착한 일을 하면서 받는 고난으로 인하여 이런 것들을 잘 받는 자는 복이 있다라는 것. 나로 말미암아 너희를 욕하고 박해하고 거짓으로 너희를 거슬러 모든 악한 말을 할 때에는 너희에게 복이 있나니 기뻐하고 즐거워. 하늘에서 너희의 상이 큼이라라고 말씀을 하고 있는 거예요. 여러분, 지체를 섬기는 일 쉽지 않은 거 여러분들 이해합니다. 나도 해보니까 너무너무 어렵다. 그럼에도 불구하고 여러분 서로 지체들을 위하여, 우리 지체들을 위하여 심는 여러분들 되시기를 바라요. 낙심하지 말고 끝까지 믿음으로 최선을 다하면 하늘에서 너희의 상이 크다라는 것을 여러분들 반드시 기억하고 이 사명 또한 능히 잘 감당해 나가는 여러분 되시기를 바랍니다. 아멘. 말씀을 마무리하도록 하겠습니다. 첫 번째, 말씀을 가르치는 자를 위해 심으시기를 바라고, 두 번째, 성령을 위해 심으시기를 바라고, 마지막 세 번째, 우리 지체를 위해서, 먼저 우리 지체들을 위해서 심는 여러분들 되시기를 바랍니다. 지체들 간에 정말 이 지체가 뭐가 필요한지, 정말 이 지체가 어떤 말과 위로가 필요한지, 무엇이 필요한지를 실제적으로 도움을 줄 수 있는 여러분들이 될 수 있기를 바라고, 궁극적으로 하나님의 나라에 이룰 수 있는 구원의 선물을 누릴 수 있는 그런 도움을 줄 수 있기를 바랍니다. 그렇게 함으로 말미암아 하나님께 큰 영광이 되고 우리 청년대학교가 더욱더 부흥성장 발전하고 여러분들 개인이 하늘의 위로와 상급을 풍성히 받는 복된 여러분들 다 되시기를 진심으로 바랍니다. 다시 주신 말씀 가지고 1분간 기도드리겠습니다.
기다리면서 준비하신 헌금 드리겠습니다. 주님과 함께하는 이 고요한 시간, 주님의 보좌 앞에 내 마음을 쏟네. 모든 것 아시는 주님께 감출 것 없네. 내 맘과 정성 다해 주 바라나이다. 영영하자라도 냈을 것 아시니 나 오직 주의 얼굴 구하게 하소서. 나 이해할 수 없을 때라도 감사하며 날마다 순종하며 따르오리다. 사랑합니다. 엄마사네 주 알기 원하네. 모든 삶 당신 것이니 주 백성이 몸만하네. 총무로 나와서 기도하겠습니다. 네, 광고 드리도록 하겠습니다. 네, 다음 주 월요일부터 새벽줄 기도회 8일부터 19일까지 새벽줄 기도회가 있습니다. 많은 참여 부탁드리겠습니다. 그리고 21일 날 추수감사주의를 준비하기 위해서 저희가 이번에 마들렌을 저희가 만들어서 성도님들께 드리려고 하고 있는데, 혹시 20일 토요일 날 참여 가능한 분들은 제게 개인톡 부탁드리도록 하겠습니다. 그리고 지금 총회가 11월 28일 날 있습니다. 그래서 저희가 총회 수칙들을 저기 게시해놨으니까 읽어보시고, 혹시 뭐 수정사항들이나 아니면 뭐 궁금한 점들 있으면은 총회 때 말씀해 주시면 감사하겠습니다. 네, 목사님 나와서 헌금기도 및 축도 드리도록 하겠습니다. 참 좋으신 우리 하나님 아버지, 은혜와 사랑을 참 감사합니다. 어렵고 힘든 시절을 지나고 있지만 온 마음 다해 온 정성 다해 예배를 드립니다. 우리 지체들 주님 받아주시고 한량없는 은혜를 더하여 주시옵소서. 믿음의 큰 그릇들 되게 하여 주시어서 말씀을 가르치는 자를 위해 심고, 성령을 위해 심고, 우리 지체들을 위해 최선을 다해 심는 귀한 이 심는 사역을 잘 감당하게 하셔서 주님의 때에 한량없는 풍성한 은혜를 거두는 복된 우리 지체들 다 되게 하여 주시옵소서. 심고 또 심어 더욱 풍성한 은혜를 거두는 복된 인생들, 우리 복된 청년대학부 되게 하여 주시옵소서. 정성을 다하여 예물을 드린 손길들 우리 하나님 기억하여 주시고 하늘의 것으로 땅의 것으로 풍성케 하여 주시옵소서. 2021년이 얼마 남지 않았고 또 여러 가지 일들을 계획하고 있는 가운데 있습니다. 기도하오니 하나님 선하게 인도하여 주시옵소서. 특별히 2주간 진행될 새벽줄 기도회 가운데 함께하여 주시고, 결단하고 주님께 나와 기도할 때 응답하여 주시고 위로하여 주시고 어루만져 주시옵소서. 감사를 드리며 예수님의 이름으로 기도드립니다. 아멘.
우리 주 예수 그리스도의 크신 은혜와 하나님 아버지의 사랑하심과 성령님의 위로 교통 충만케 하심이 전심을 다해 예배드린 우리 모든 지체들 위해 영원토록 함께 있을지어다. 아멘.